제 생각에는 그런 게 있어요. 그 애들하고 학교 연결돼 있어서 사람들이 많이 하는 건너다니고 왔다 갔다 하는데 차들이 좀 빨리 다니는 경향이 있어요. 끌고 가려고 하잖아. 봤지? 지금 끌고 가려고 하지. 와요. 더 물어야지. 일어나라고 그러는 거야, 지금 계속. 이봐. 아, 그런 거예요? 안 되니까 돌아간다. 또 돌아가면 어떻게 터킹도 쓸 텐데. 온다, 지금. 죽으면 하긴 하는 거. 하긴 했어.